আমাক ৰিকুৱেষ্ট কৰিছিলে আৰু লগতে অলৰেডি ইনক্লুড হৈ গৈছে। আমি ৱেলকাম কৰিছোঁ ডক্টৰ ধনীৰাম তেৰণ sir, x Dhorom Singh Teron sir, ex MLA, to be one of the advisor. Doctor Dhorom Singh Teron. Diphu, তো তেখেতে ডিক্লেয়াৰ কৰি দিয়া হৈছে আৰু ইনচাৰ্জ দিয়া হৈছে আমাৰ ছাৰ অমৰ সিং টিছো, EM in-charge revenue. Karbi Anglong যিসকলে মানে 14,769 ষ্টুডেণ্টছ বাহিৰত আছে বা কাম কৰি আছে, তেখেতসকলকো ইনভাইট কৰি বুলি কোৱা হৈছিলে। তাৰ ওপৰতে আমাৰ HPCFটো লৈ পেলাই তেখেতে various issues of Karbi Anglong place কৰিম বুলি কৈছে। আৰু লাষ্ট পইণ্ট হৈছে, along with HPCF team, CEM sir assures to establish peace and development in Karbi Anglong এই বুলি কোৱা হৈছে। আৰু lastly but not the least, তেখেতে ছাজেশ্যন দিছিলে। প্ৰথমটো হৈছে আমাক কৈছে committee, programme committee immediately আমাক ছেট আপ কৰিব লাগে বুলি কৈছে। প্লাছ আমাক বাজেট প্ৰিপেৰেটৰী কমিটিও বনাব দিছে। তাৰ বিনিময়ত, তাৰ উপৰেঞ্চি exhibition stalls from Karbi Anglong Autonomous Council 30 ডিপাৰ্টমেণ্টছৰ থাকিব লাগে বুলি কৈছে। গুৰুত্বপূৰ্ণ দিয়া হৈছে agriculture, horticulture, handloom, textiles. Number C, ঘৰ সাজিব তাত, এই কমিউনিটিজ পৰা এই বস্তুটো নহ'লে হোৱা থাকিব তাত। Almost, this is not final, sir. ঘোষণা কৰিছে আৰু সেয়া আমি প্ৰস্তাৱ আকাৰে লৈছোঁ। আৰু এতিয়া আমাৰ আৰু এগৰাকী উপদেষ্টা আছে, চেলাবৰ বে ডাঙৰীয়া, তেখেতে কিছু কথা ক'ব। Abangke ilitum mo theklongpo, je Governor of Assam, Chief Minister of Assam atum pada hangji lapen kaprek kaprek intellectual atum ta, hala dak itum hang pensi Hills People Cultural Forum akemang peaceful democratic laso system pen itum plan so se pachethangji aphansi bor-i ponpo, lahelo itum akemang la. Labangke Karbi Anglong arlo akhei do-an atum pen chingrumpet pen isi peace kedo ning isi kadokave pen keklem penji aphan ingsamjin anuttin ta chibohong chingchek avepin pen aning isivet isivet a family kedo thekji aphansi isi ke kepilo kemang ponlo. Lapen ke Karbi Anglong arlo ke penang an extremist do-o pusi aphrang ke angtan atum ke kamathatha. Assam angbong ta Karbi Anglong aphan pulo tangte extremist ajo, extremist atumsi do-ong, habit ajo kedo atum pu ajat si kamathatha. Penang an ghotona ta dolo non Dengaon along Obhinil. Lahai atum do pen ajok ke itum aphan kangton kangthi penang an ta theklonglo. Sita dak lason a initiative itum along enlo Hills People Cultural Forum pen chenglok. Dak council asor akehai Doctor Tuliram Ronghang initiative ke-en ateng pen itum song throk pen chenglok penang an hili ke-ot asong atum ok chumpran asong atum ta vang pen dak ke ingsamjin abirta dak padulo. Lasi laso pen ajoksi nonke HPCF ke Hills People Cultural Forum ke all communities isi chingrumpet isi platform asonsi selamdetlo. Laso platform pensi non abangke Assam arlo pen chenglok, angtan ho Delhi pen chenglok, kadokave India angbong ta isi message kipiji aphansi itum ke ladak abangke isi piloma arisim ason itum abangke pinchonglo. Lasi kevangji apor ahut non dak la-an sose ingsamjin ke amen pen ako la-an sose itum kepadevelop aphan ta itum kam klempo, ning isi kedoji aphan, angtan amonit pu phil phe, paphil phepinji aphan pensi Hemprek kehang ta itum hang raprapji pusi itum pulo. Lapensi Guwahati along itum program dopo je Feel the Heartbeat of Assam pu itum experiences the feel of heartbeat in Assam. Laso aputhak amen pensi itum ke All People Hills People Cultural Forum atum chingrum-et pensi hadak abangke program dodapji. একবাৰ hello, hello কৰক। Hello, hello, hello. পাইছে ভলিউমটো? এই, অংকিত, মনে মনে থাকা। প্ৰথমতে সাংবাদিক বন্ধুসকলক নমস্কাৰ জনালোঁ। আজি আমাৰ অলপতে HPCFৰ হিলছ পিপুল কালচাৰেল ফৰামৰ এখনি আমাৰ এই সভা অনুষ্ঠিত হৈ গ'ল আৰু ইয়াত আমাৰ মুখ্য উপদেষ্টা, কাৰ্বি সাহিত্য পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য, সন্মানীয় ডক্টৰ তুলিৰাম ৰংহাং ডাঙৰীয়া তেখেত উপস্থিত আছিল, লগতে সাংসদ হৰেণ সিং বে ডাঙৰীয়া সহিতে আটাইকেইগৰাকী কাৰ্যবাহী সদস্য আৰু সদস্য তথা ইয়াত আমাৰ HPCFত যোগদান কৰা 26টা জাতি জনগোষ্ঠীৰ নেতৃত্ব ইয়াত উপস্থিত আছিল। আৰু আজি বিশেষভাৱে আমাৰ সভাখন অনুষ্ঠিত কৰা হৈছিল যে আমি ডিফুত অতি সুন্দৰভাৱে যি আমাৰ কাৰ্যক্ৰমণিকা সম্পন্ন কৰাৰ পিছত এতিয়া আমি অহা ডিচেম্বৰ মাহৰ 15 আৰু 16 তাৰিখে গুৱাহাটীত আমি যি ৰাজ্যিক পৰ্যায়ত আমি এই দুদিনীয়া কাৰ্যসূচীৰে যি শান্তি প্ৰক্ৰিয়া স্থাপনৰ উপলক্ষে এই কাৰ্যসূচী কৰিবলৈ গৈ আছোঁ। আৰু তাত কাৰ্বি আংলং জিলাৰ, কাৰ্বি স্বায়ত্ত পৰিষদৰ 30টা বিভাগৰ প্ৰতিটো বিভাগে তেওঁলোকৰ প্ৰদৰ্শনী স্থল তাত ৰাখিব আৰু লগতে প্ৰতিটো জাতি জনগোষ্ঠীয়ে তেওঁলোকৰ যি কৃষ্টি সংস্কৃতি তাত প্ৰদৰ্শন কৰিব আৰু প্ৰতিটো জাতি জনগোষ্ঠীয়ে তেওঁলোকৰ নিজা কৃষ্টি সংস্কৃতি প্ৰদৰ্শন কৰাৰ বাবে এটা এটা স্থল থাকিব তাত। আৰু একেদৰে তেওঁলোকৰ থলুৱা যি খাদ্যাভ্যাস, খাদ্যাভ্যাসো তাত তেওঁলোকে প্ৰদৰ্শনীত তেওঁলোকে উপস্থাপন কৰিব পাৰিব। আৰু লগতে আৰম্ভণি অনুষ্ঠানত আমি সন্মানীয় ৰাজ্যপাল ডাঙৰীয়াক তাত আমন্ত্ৰণ জনাম আৰু যি সামৰণি অনুষ্ঠান, সামৰণি অনুষ্ঠানত তাত অসমৰ স্বনামধন্য মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি তাত আমন্ত্ৰণ জনাম। আৰু প্ৰতিদিনাৰ কাৰ্যসূচীতে তাত নিশাৰ কাৰ্যসূচীত প্ৰতিগৰাকী মন্ত্ৰী আৰু লগতে স্পীকাৰ আৰু ডেপুটি স্পীকাৰকো তাত আমন্ত্ৰণ কৰা হ'ব। আৰু প্ৰতিটো জাতি জনগোষ্ঠীয়ে তাত যি সংস্কৃতিৰ বিনিময় হ'ব আৰু এনেদৰে আমি সেই কাৰ্যসূচীখিনি তাত কৰা হ'ব। আৰু ইয়াৰ পিছতে পুনৰ ডিচেম্বৰ মাহৰ লাষ্টত আমি দিল্লীত একে কাৰ্যসূচী তাত কৰিমগৈ, দিল্লীতো কৰিমগৈ। আৰু ইতিমধ্যে আমাৰ কাৰণে এক অতি আনন্দৰ কথা, আজি এই অনুষ্ঠানতে আজি আমাৰ সন্মানীয় মুখ্য কাৰ্যবাহী সদস্য ডক্টৰ তুলিৰাম ৰংহাংদেৱে আমাৰ HPCFৰ কাৰণে এটুকুৰা স্থায়ী যি মাটি, স্থায়ী ভূমি প্ৰদানৰ তেওঁ ঘোষণা কৰে আৰু লগতে এক স্থায়ী বিল্ডিং নিৰ্মাণৰ কথা। আৰু আমাৰ এই দুদিনীয়া কাৰ্যসূচী ইতিমধ্যে আমি স্থান নিৰ্ধাৰণ কৰিছোঁ, গুৱাহাটীৰ যি 6 মাইলৰ যি কলাক্ষেত্ৰ, আৰু কলাক্ষেত্ৰতে এই দুদিনীয়া কাৰ্যসূচী হ'ব। আৰু তাৰিখটো ইতিমধ্যে বৰ্তমান আমি 15 আৰু 16 ডিচেম্বৰ এই থিৰাং কৰা হৈছে। আৰু 15 তাৰিখে যিহেতু আমাৰ হিলছ পিপুল কালচাৰেল ফৰামৰ এই প্ৰতিষ্ঠা দিৱস, সেই গতিকে আমি 15 তাৰিখ আৰু 16 তাৰিখ দুদিনীয়া কাৰ্যসূচী লৈছোঁ।